আর উগ্গুয়া কুষ্টিয়ার ছুরি মাছ, আমির হামজা উরফে হারামজাদা। বুড়ো হদুয়া লাকি টেবিলর উদ্দি বক্তৃতা দি ফেলার দে। কিরে ওটা দেখুন না? ইতে হদ্দে আল্লাহকে সর্বশক্তি মানা যাবে না। মামলা এক্কান ইতারে দঅন দরকার আছিল। ইতে ফরুয়া ফাল্লাইন দেখিদ্দে মোবাইলত। ইতে হদ্দে, এখনো আমি যদি স্ট্যাটাস দিই, 100টা মেয়ে আমি বিবাহ করতে পারবো। মার মা, তইলে শরীরর আইজো দকা আছে আঁর ফুতত্তে। কাম্য তো, ফুতান কাম্য। এই উন্নয়ন আরে মোবাইলত। ইতে হদ্দে, স্ট্যাটাস দেদ্দে। হদ্দে আঁই যদি এহন স্ট্যাটাস দিই, 100 মাইয়াফোয়া, আঁই কি গরিত ফাইজ্জুম? বিয়া গরিত ফাইজ্জুম। দকা আছে আঁর ফুতত্তে। ও ফুতর ফুত, ফোয়া অইলে সোনার দাগ দি গনা ফরিবো দে। খিয়াল থাইকতো ন। খুবই খাত্তো নইয়ে। সেজদার গোল আছে না? উন ইসলাম বিহারি অল, এই যে। উন বেগ্গুন কি? ইসলাম বিহারি, বেগ্গুন মুনাফেক। খবরদার, চোখ-কান খুলা রাইক্কো। এনে আইস্যে বুলি বিলাই ন যাইয়ো। আগে ভাগে সতর্ক অই যও। বেক প্রতারক, চিটিং, বাটপার, জাহান্নামি। জান্নাতর হনো রাস্তা যদি কেউ দেখাইত ফারে, ইবা একমাত্র সুন্নি অলে দেখাইত ফারিবো দে। ন মাতর কা? জান্নাতর রাস্তা যদি কেউ দেখাইত ফারে, ইবা একমাত্র সুন্নি অলে দেখাইত ফারিবো দে। আর কেউ ফাইত্তো ন। কিয়া? সুন্নি দল ইবা অইলদে জান্নাতি দল। অবা হঅ না, ঠিক নে? আঁরা অলি আল্লাহর ফক্ষের দল। বাবা মোহসেন অলিয়া। হই নি? এই যে ন মাতর। বাবা শাহ আমানত, বাবা শাহ জালাল। হই নি? ফটিকছড়ির মইধ্যে মাইজভান্ডারর আর এক্কান মাহফিল আছিল। মাহফিল গরি হজরত কেবলার দরবারত গেল্লই, গউছ ভান্ডারির এডে। আঁই হইদ্দে, "ও বাজান, ও মানে মা, বাজানকে ডাকিলাম। গউছুল আজম মাইজভান্ডারির বাজান ডাক্কি দঅ ভাই।" বাদো মাইনষে কুত্তাত্তুনও দেই দে ওয়াবি ফারা গরম অই গেইয়ে। আঁই হজরত কেবলারে গউছ ভান্ডারির বাজান ডাক্কি দেই। হজরত কেবলারে কেনে জাহাঙ্গীর হুজুরে কি ডাইক্কে? বাজান ডাইক্কে, ইবা বেদাত অইয়্যে, ইবা শিরিক অইয়্যে। বাজান কেনে ডাকিল? মোহতমে হঅদ্দে। মিলাদত হঅদ্দে, আঁরার লই ঠেসেরাতে জাহাঙ্গীর হুজুরে, মাইজভান্ডার কেনে হজরত কেবলা গউছুল আজম মাইজভান্ডারিকে কেন বাবাজান ডাকলো? ফেট্টরে হইদ্দে ওডা। ওবা মোহতম, মোবাইলত লাইভ চলের। তুঁই যে হতা ইয়ান হইলে, অটো রিকশাত মোহতমে যাদ্দে, বাজারত যাদ্দে অটো রিকশাত। হদ্দুর যাইয়েরে মোহতমে দেদ্দে অটো রিকশার ড্রাইভারর ফিডত আত দিয়ে। বাবা একটু থামো, ইবা তার মার নেক লাগে না? আঁই এতন ডাক্কি দে শিরিক অইয়্যে। ন মাতর কা? অটোওয়ালারে হদ্দে বাবা একটু, ইবা কি তার মার জামাই নি? বাসত উডিয়েরে হদ্দে বাবা একটু এদিকে, ইবা তার মার জামাই নি? আঁই ডাইলাম দে বেদাত অইল, তুই কি রে দে? এগুন হইলে এরি গুস্সা অই যাদ্দে, হদ্দে সুন্নি অলে গাইল দে, এডে গাইল দিই নি? দেখাই দিই দে, ও বইন ফুত। দেখাই দিই দে। তোরাত্তে বুঝতে ভুল অদ্দে। আল্লায় বুঝিবার তৌফিক দঅ। বড় গরি হঅ না। আহা। আর এই দেশত ইসলাম দেখায় দে অলি আল্লাহ, ইসলাম ন দেখায়। এই যে হন নি? হনো গাট্টিওয়ালা? যত চোর, ডাকাইত, গিলটি, মার্ডার কেসর আসামি, বেগ্গুন গেল গি দে তবলিগত। পুলিশে ফইজ্জন্ত, ডিবি পুলিশে যেন তুয়াই ন ফা মতো। এন ভাবে দাড়ি রাইক্কে দে ভাই। পুলিশে ফইজ্জন্ত ধরি ন ফারের মতো। সইদাত ফরি আল্লার হাঁছে ফরিয়াদ গরেদ্দে, হদ্দে নাক উদ্দা ফুরাই যাইলে গা তুয়াই ন ফাইতো। বেক তবলিগত গেলে গিয়ে দে। জোয়ান জোয়ান ফোয়া হদু মসজিদে মসজিদে ঘুরেদ্দে। এডে ফেসবুক চালাদ্দে বেগ্গুন কি ভালা আইয়্যে না? উলঙ্গ ছবি ন আইয়্যে? তো লাতিয়ে স্বপ্নদোষ অইয়েরে গোডা মইসত্তান বরবাদ গরি গেছ। তবলিগ ফবলিগ হনো মইসদত গইল্লে তরাতরি মইসদরে ধুই ফেলাইবি অ ভাই। ঝাঁড়া দিবার গিয়ে দুঁরাবি দে। ঝাঁড়া হনো এডে উডন খোঁচা দিয়ান ন। ও গোতাইলের বাইট্টে ইয়ান। হারামজাদা হত্তুন, জেনাখোর অল। হন বেগ্গুন জেনাখোর। হনো ভুল গরি ফাল্লা। তইলে এগুনত্তুন বাঁচি থাকিবেন। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। ফোয়াছা তোঁয়ারা ভুল ফথত ন যাইবে, সহি আকিদাত থাকিবে। এডে কিয়ত্তে হনো ইসলাম নাই। ইসলাম 800 বছর আগে দেখাই দে এ বাংলার জবিনত ইবা বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। ঠিক নে? বাবা শাহজালাল শাহ পরান 360 অলির সর্দার। এই চট্টালার জবিনত আইয়েরে কতোয়ালির মোড়র মইধ্যে আস্তানা গাইরগি শাহজালাল বাবা। শাহ সুন্দর রহমতুল্লাহ আলাইহিরে দায়িত্ব দিয়েরে চেরাগি ফাআরত গেইয়ে। ইয়েন ইসলামাবাদ। অলি অলে এই দেশর মইধ্যে ইসলাম দেখাইয়ে দে। এডে হনো গাট্টি অলে এই দেশত ইসলাম। মসজিদও ন আছিল, মাদ্রাসাও ন আছিল। বেগ্গুন আল্লাহর অলি অলে দেখাইয়ে দে। সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি ইসলাম আঁরারে দেখাইয়ে দে। মানুষর দাড়ি টুপি বেগ্গুন ঠিক আছিল, ভিতরর ইমান মারি ফেলাইয়িল। এই ইমানর ফোকাস ইয়ান দিয়ে দে শাহেনশাহে সিরকুট রহমতুল্লাহ আলাইহি, বানিয়ে জামিয়া। ইমানর ফোকাস দিয়ে দে। রেঙ্গুনত্তুন যেত্তে চট্টলাত আইস্যে, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। রেঙ্গুনত্তুন যেত্তে চট্টগ্রামত আইস্যে, নুন মামুর সদর সহ, বাঁশখালীর জমিদার সহ, হুজুর কেবলারে লই কে কে যার। তো বাঁশখালীর জমিদারে হদ্দে, হুজুর আঁর বাড়িত থাহক, তারফরে চিঠিত ফারাইবো। তে ইবা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এডে আঁই থাইকতাম ন আঁই। আঁই এডে ইসলাম ফসারল্লাই আইস্যি দে। বড় গরি ন হদ্দে। তো অ বাজান কিরগুম কেন গরিবো? হদ্দে আঁই যেহেতু তোঁয়ার বাড়িত আছি, এক্কান মাহফিলর আয়োজন গরো। আশেক অল আইয়ক, কিছু ইমানর ফোকাস ঢুকাই দি। মাহফিলর যেত্তে আয়োজন গরি গিয়ে, বেগ্গুন ন আইস্যে না? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, إن الله وملائكته يصلون يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দাদা বেগ্গুন নামাতি বই লই। দাড়িও আছে, টুপিও আছে, ফাগড়ি আছে, মিসওয়াক আছে। দরুদ শরীফ নাই হঅ না? আহা। আওলাদে রসুল, দাদা হুজুর রহমতুল্লাহ আলাইহি, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে রে, এগুনর দাড়ি, টুপি, ফাগড়ি, মিসওয়াক বেগ্গুন ঠিক লাইক্যে, ভিতরর ইমান তো হাই ফেলাইয়্যে। দাড়ি, টুপি, ফাগড়ি বেগ্গুন তো ঠিক লাইক্যে, ভিতরর ইমান হাই ফেলাইয়্যে। দাদা হুজুরে হদ্দে এগুনল্লাই তো জামিয়া লাইবো। এগুনল্লাই জামিয়া লাইবো, খানকা লাইবো, জুলুস লাইবো, দাওয়াত একাই লাইবো। ঠিক না? নইলে ইমান শেষ গরি দিয়ে। শত শত হাজার হাজার আল্লাহর অলি বানাই বানাই জাগায় জাগায় ফোঁছাই দিয়ে দে। ইবার নাম গাউসুল আজম মাইজভান্ডারী। কিছু কঅর নি? অস্বীকার গরিবার হনো সুযোগ আছে না? তুই কি ইসলাম দেখার দে? তোরা কি ইসলাম? তোরা ইসলাম গড়ইন্যা ন, তোরা ইসলাম ভাঙইন্যা। যারা ইসলামর বিচি লইক্যে, সেই আল্লাহর অলির দরবারত সর্বপ্রথম তোরা আক্রমণ গইল্লি দে। যারা ইসলাম দেখাইয়্যে, তোরা কি ইসলাম দেখার দে? তোরা ইসলাম গড়ইন্যা ন, তোরা ইসলাম ভাঙইন্যা। বাঙালে চিন্যে ওডা আল্লাহর অলিরে। আওয়ামী লীগ, বিএনপি ভোটর ফসারনা শুরু গইল্লে আগে বাবা শাহজালালত্তুন শুরু গইত্তো। ইয়াল্লাই ইতারা ফাঁস অই গেইয়ে গই। বাঙালে চিনি ফেলাইয়্যে দে ফাঁস অই গেইয়ে গই। আর তোরা ইসলাম বিয়ারি অলে 80 বছর ইসলামী দল গরর দে। ওই অলি আল্লাহরে অবহেলা গরি শুরু গরি গেছ দে। এখনো ফইয্যন্ত চেয়ারর হাঁচায় কুচায় ফোঁছি ন ফারস। বাঙালে চিনি ফেলাইয়্যে দে ইতারা চেয়ার ফাই ফেলাইয়্যে। ন মাতের। ইতারা ফসারনা শুরু গইত্যে বাবা শাহজালালরে মাতাইয়েরে। যিবা ইসলাম দেখাইয়্যে সর্বপ্রথম, 360 অলির সর্দার বাবা শাহজালাল ইয়মনি মুজাররদি। বিবাহ ফইয্যন্ত ন গরে বিলে হদ্দে, আঁর রসুলে দায়িত্ব দিয়ে দে ইন ফালন গইত্তে গইত্তে। অনরা আরেক্কিনি সামনে আইয়্যো, মানুষ আইয়ের দে। আল্লায় অনরার আরেক্কানা সামনে আইবার তৌফিক দঅক। আমিন হইলাম দে লড়িবার লাই। হরকতে বরকত। এক্কানা চা বঅ না, শীতকাইল্যা দিন, হনো অসুবিধা নাই। সালাতুন ইয়া। আঁই বুঝি এই শীতত মানুষ অইতো ন বুলি, দেইদ্দে আইস্যে তো দেইদ্দে। এই, ন মাইত্তো। তইলে ইসলাম দেহাইয়ে দে অলি আল্লাহ অলে। গৌড়ে গোবিন্দ নাড়ি ফেলাইয়ে। ফাত্তর বোয়াই বোয়াই লাস্তা নাড়ি ফেলাইয়ে। সুরমা নদী নাড়ি দিয়ে। বাবা শাহজালাল নাসিরুদ্দিন সিপাহীসালার হদ্দে, বাজান, লাস্তাও নাড়ি দিয়ে, সুরমা নদীও কেন গরিগো? ফাত্তর, এক্কানর উদ্দে এক্কান ফাত্তর দি দি লাস্তা নাড়ি ফেলাইল বাবা শাহজালাল ইবা। তে ইবা অলি আল্লার জবান ন না, শুধু শব্দ ব্যবহার গরি দে, সিলহট। আচ্ছা। সিলহট। ও ফাত্তর সরি যা। নাম সিলেট অইয়ে দে রি। নাম কি অইয়ে দে? সিলহট। সঙ্গে সঙ্গে এত বড় ফাত্তরর ফাহাড় কি অই গিয়ে গই? ভাঙ্গি গিয়ে গই। সুরমা নদীত হদ্দে নাড়া ফইত্তো ন, বাবা শাহজালাল থইলাত্তুন জায়নামাজ বিছাই দিয়ে। ইয়ানর উদ্দি বইয়েরে ফার অই গিয়ে গই। বড় গরি ন হইলে। অলি আল্লাহ ইসলাম দেহাইয়ে দে। ইসলাম বড় ডঁর জিনিস। আঁর বাবা মহসেন অলিয়া আনোয়ারারে আলোকিত গরি দিয়ে। সুদূর আরব সাগরত্তুন ভাসি ভাসি আইস্যে দে ফাত্তর। দলিল হিসাবে আছে না? আছে হন নি? হা হা। এনে ফাত্তর ভাসিবো না? ন ভাসের কা? কিন্তু বাবা মহসেন অলিয়া রহমতুল্লাহ আলাইহিরে ভাসাই আইন্যে দে ফাত্তর এখনো দলিল হিসাবে। ও বাবা আতেল অল, যাইয়েরে বাবা মহসেন অলির মাজারত যাই চাইয়ো, ফাত্তর ইয়ান এখনো আছে। তোরা তো বিশ্বাস গইত্তি ন। বাতেল অলরে যিয়ান দেখাইবে দেখা, অবিশ্বাস। ঠিক নে? তোর মাত্তু ফুছার লইস, আচ্ছা, আচ্ছা, তোর বাপ ঠিক আছে নি? না আর উগ্গাত্তুন হাম গরি দিয়ে। অবিশ্বাস দে। অবিশ্বাস। বিশ্বাস নেই। খাজা গরিবে নওয়াজরে, ইবার কেরামত তো বিয়াগ্গুনে জানে। ইবা বর্ডারত যেত্তে ঢুইক্কে, আঁর নবীর রওজা মুবারকত গেইয়ে, রসুল পাকরে সালাম দিয়ে, 3 দিনত আঁর নবী খাজা গরিবে নওয়াজের সাথে কথা বলা শুরু করে দিলেন। আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আঁর নবী হদ্দে, ওয়ালাইকুম আসসালাম ইয়া কুতুবুল মাশায়েখ। সুবহানাল্লাহ। আঁর নবী রওজা মুবারকত্তুন সালামর উত্তর লইয়েরে খাজা গরিবে নওয়াজরে হদ্দে, ইজহাব ইলাল হিন্দ। ইজহাব, তুঁই হিন্দ, মানে হিন্দু দেশত যঅ গই। ওয়া হুয়া সুলতান, তোঁয়ারে মহাভারতের রাজা বানিয়ে দিয়েছি। এডে রাজা বাদশা অইবো দে হদিনর লাই, তোঁয়ারে আজীবনর লাই। সুবহানাল্লাহ। রাজা বাদশা যেগুন আইবো হয়েক দিনর লাই, কিন্তু তোঁয়ারে নাচের দোকানে কে খারাপ তো দে না? কিরে, এত ছোড কালে তোরার বিয়ে অই যার বুঝছি না? লাশ দে। হুজুর ইবারে নমিনিয়ত পাইনি। আঁই এনে ঠান্ডা মারার দে, এক্কানা আঁই দূরত। লারে লারে দি দি যার গিদ্দি। তোরা আঙ্কালা গালি। আমি কে চাই থাকো, ওইয়ে, আদব রক্ষা গরো। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। রসুলর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। ইয়ান কঠিন। লানাতুল্লাহি আলা শাররিকুম। ইতার উদ্দে খোদার লানত হইয়ে। খবরদার। বেগ্গুন আঁরার দেশ ফারাইল্যা দেই, ওয়াজ ইভাবে আঁই স্বাভাবিকভাবে একদম বুঝে ফান ফান গরি দুই চাইর হর হই যাইর গই। টেকনাফত্তে তুলিয়ে দুনিয়া চালাইদ্দে ন না? চোগে ন দেইকতে লাইগ্যো মোবাইলত? তই হাজার হাজার মানুষ। তো বুঝিবেন তো। তইলে আইয়ুন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। ইবা হনো এডে ভারতত আইস্যে দে, ইবার বাড়ি হনো ভারতত আজমির শরীফ ন। খাজা গরিবে নওয়াজর বাড়ি অইলদে ইরানত, সাজিস্তান কান্দাহান। ইরানের পাশাপাশি। ইবার বাড়ি হনো এডে আজমির শরীফত ন। বর্ডারত ঢুইক্কে 20-22 জন লই। এডে দারোয়ান নাই নি? ফহরি হঅ দের, বর্ডার গার্ড। হঅদ্দে তোঁয়ারা দাঁড়িয়ে টাড়িয়ে মনে হঅদ্দে ফশ্চিমের দরবেশ। বার অই যও। ইতারার দায়িত্ব এরি। তোঁয়ারা এডে গোল অইলে আঁরার চাকরি যাইবো গই। বার অই যও। বার অই যও। খাজা গরিবে নওয়াজে হঅদ্দে ইতারা আঁরে বার গরি দে, নুরুন নবী আঁরে ভারতে লাজা বানাই দিল, দারোয়ানে বার গরি দের। ইন্দি হনে মাতের এক্কানা, তোঁয়ারা কি একজন উডি খিয়াল গরো না। ইবারে ফাটাই দেও না, তো তা হলে ন কুলার দে না। একজন অইলে গোটা মাহফিল খাবিলাম নি। এক্কান তাসির আছে তো। বাড়িত দিয়ে ইয়ো, ইতারা অনে ভাতর টাইমত ডাকি আনি ইতারে। তইলে আইয়ুন, গভীর মনোযোগ, আঁর ওয়াজ লড়ি যার গই। আঁই আইজো হনো ওয়াজর ভিতরে ঢুকি ন ফারি, এত আগাছা আঁর গেদি। বর্ডারত যেত্তে ঢুইক্কে, বর্ডার গার্ড অলে হঅদ্দে অনরারে দাঁড়িয়ে টাড়িয়ে দেহা যার দে ফশ্চিমের দরবেশের মতো। কিন্তু ইয়ান অইলদে অইন্য ধর্মের রাজ্য। অনরা যও গই। খাজা গরিবে নওয়াজে হঅদ্দে যাইবাল্লাই আইস্যি দে ন, এডে থাইবাল্লাই আইস্যি দে। আঁর নুরুন নবী আঁরে ভারতর সুলতান বানাইয়্যে, রাজা বানাইয়্যে। হঅদ্দে এক রাইত থাকিয়ে না, মগরিবর টাইম অই গিয়ে গই। গোল অই গিয়ে দে ইয়ান অইলদে আস্তাবলখানা, মানে গোয়াইল ঘর। এডে বাদশার উট ঘোড়া লুডে দে। বাদশার উট ঘোড়া রাকে দে এরি আস্তাবলখানা। ও বা, এডে বাদশার উট ঘোড়া রাকে দে, তুঁইরা যও গই, যও গই, যও গই। খাজা গরিবে নওয়াজে হঅদ্দে তোরা আইজো আঁরে ন চিনস ফাল্লা। হইল্যা চিনতাম? হঅদ্দে এডে বাদশার উট ঘোড়া লুডে দে না? হঅদ্দে অয়। লুডে দে না? অয়। লুডে দে না? অয়। খাজা গরিবে নওয়াজে হঅদ্দে লুডে যেত্তে লুডনত থক। লুডে যেত্তে লুডনত। ইবা অলি আল্লার জবানে বার অইয়্যে দে। অলি আল্লাহ মানে আল্লার বন্ধু। বন্ধুর জবানে বার অই গিয়ে দে কবুল তো। ইবা এদ্দুর হইরে গিয়ে গই। ফজর অইয়্যে রে ভাই, বেগ্গুন লুডত, উগ্গা উডত না। বেগ্গুন। শত শত উট ঘোড়া লুডি লইয়্যে। দারোয়ান অলে হঅদ্দে বাপ, এই দরবেশে তো হাম এক্কান গরি দিয়্যে। উট ঘোড়া তো বেক লুডি গিয়ে গই। 10-15 জন জইট্টে, এহন কি দিবি? বাদশা ফিত্তরাজর দরবারত খবর ফাইলে আঁরার চাকরি যাইবো গই। চল বেগ্গুন দরবেশর হাছে যাইয়েরে ঠেঙত ধরি মাফ চাই গই। আর একজনে হঅদ্দে মাফ চাওয়াদ্দে না, যিবা উট ঘোড়া লুডাইয়্যে ইবা আঁরার 14 গুষ্টি লুডাইবো। বুইজ্জো হন নি? কারণ যিবার ইশারায় উট ঘোড়া লুডি গিয়ে গই, ইবা আঁরারে লুডাইতো দেরি অইতো ন। চলো ওডা ফিত্তরাজর হাছে যাই গই। ইয়ে বাঁশ খুলদ্দে না, প্যান্ডেল খুলদ্দে। যাইতে জাগা অই যাইবো গই। অয়, উডের না? না মাতর কা? ইতারা 20-25 জন ভাই দারোয়ান, বর্ডার গার্ড। ফিত্তরাজ এ দেশত একটা রাজ্য চালার দে এরি। শেজ্জারগো আছিল ইতে। যাইয়েরে ফোঁইছ্যে। কিরে ওডা, তোরা বর্ডার ছাড়িয়েরে এডে কা আই গেইস গই? হঅদ্দে নমস্কার। ইবা ফিত্তরাজে হঅদ্দে কি দরকার? কিল্লাই আইস্যস দে? হঅদ্দে আইস্যি দে ফশ্চিমের দরবেশ উগ্গা আইয়েরে আঁরা হইদ্দে এডে বাদশার উট ঘোড়া লুডে দে। ইবা হঅদ্দে লুডে যেত্তে লুডনত থক, এ তাকত বাজাই দি গিয়ে গই। ইয়া কির গুম? ফিত্তরাজ হঅদ্দে বড় হান্ট, ইয়ান আঁল্লাই খুশির খবর ন, ইয়ান রেড সিগন্যাল। ইয়ান এত খুশির খবর ন, ইয়ান অইলদে রেড সিগন্যাল। তরাতরি ফিত্তরাজে কি গইল্লো? মার হাছে গেইয়ে গই। মা আছিল দে গণক। বুইজ্জো হন নি? গণক। খোদা বড়, মিছা নাই, হতা ঠিক। ইন রসুল পাকরে 11 বান মারি গেল। সুরা নাস ফালাক ফরিয়েরে বানে মুখ খুইল্যে দে। এল্লা বান টনা উন অবিশ্বাস ন গরিবো, বিশ্বাস। এল্লা ভাইয়েরে ভাইয়ে মারি ফেলাইবার লাই বউত মানুষ বান্দরবান ন যাইবি নে? এডেও আছে না নাই? তাইলে ওই বাঁচি থাকো বইন ফুত। এহন মায়ে গনের। অ মা, উগ্গো দরবেশ আইস্যে বলে উট ঘোড়া লুডাইয়ে, এক্কানা গনি চঅ চাই। ফিত্তরানর মায়ে গনের। গনিয়েরে হদ্দে, অ ফুত, আঁর চোগে আঁই দেখির দে, 20-22 জন যে দরবেশুন আইস্যে, এত পাওয়ার মদিনাত্তুন লইয়েরে আইস্যে। আঁই দেখির দে গোডায় মহাভারত এগুন, গোডা এত বড় মহাভারত, ইবার আতর তালুয়ার মইধ্যে ঘুরের। কি হস মা? মানুষ অইলদে 20-22 জন, আঁরা কুটি কুটি মানুষ। আঁরার দেশ কেনে 20-22 জনে লই ফেলিত ফারিবো? তুই ওডা বেকুব ন, মায়ে হদ্দে। উগ্গা চেরাগে গোডা দুনিয়া জ্বালাই দিত ফারিবো। উগ্গা চেরাগের আগুন দি, উন ন মাতর কা? চেরাগ হউয়া? একজনর চালত্তুন আর একজনর চালত লই যাইছুন আগুন এগুন। এইল্যা এইল্যা গরি গোডা দেশ দুনিয়া জ্বালাই ফেলিত ফারিবো। তুই হম বুলি অবহেলা কা গরলি? উনে দুয়া পাওয়ার লইয়েরে মদিনাত্তুন আইস্যে দে, বড় গরি হঅ।